करीमनगर में कोती रामपुर में पहला डिवीजन फार्मूला 1 कार डेकोरेटर्स की दुकान का इफ्तिताह। करीमनगर की मुब्रा ऑफ लेजिस्लेटिव असेंबली गेमुल कमलाकर भी मौजूद। प्रोग्राम में करीमनगर मुब्रा ऑफ लेजिस्लेटिव काउंसिल नारदासु लक्ष्मण राव, टाउन सदर एस रविंद्र सिंह, पार्टी लीडर कटला सतीश बराला जयवती और दीगर ने खिताब किया। MIM कारपोरेटर्स और डिप्टी मेयर अहबास समी, किसान सैयद नाइम पार्टी के एक सीनियर रहनुमा हैं, सरीनीयूस रेडी और दीगर ने शिरकत की। हबीब खान दुकान का मैनेजर है। ख्वाजा कादिर सैयद मदसर। स्टोर में आने वाले तमाम लोगों का बहुत बहुत शुक्रिया। ఈరోజు కరీంనగర్లో మనం ఫార్ములా కార్డ్ డెకరేషన్ ఓపెన్ చేశాము. నేను గంగుల కమలాకర్ సార్ గారికి, సునీల్రావు గారికి, మన మేయర్ గారికి, డిప్యూటీ మేయర్ గారికి అందరికీ నేను థ్యాంక్ యూ వెరీ మచ్ చెప్తున్నాను. వాళ్ళ విలువైన టైం మనకి ఇచ్చారని. థ్యాంక్ యూ వెరీ మచ్ ఫర్ దిస్ వన్. మన దగ్గర అన్ని వెరైటీ టైప్స్ కార్స్ బ్రాండ్స్ ఉన్నాయి. అన్ని ఏ కార్ కానీ మనం అన్ని ప్రిపేర్ చేసి ఇస్తాము. సర్వీస్ మన దగ్గర మంచిగా ఉన్నది, క్వాలిటీ ఉన్నది అండ్ రీజనబుల్ ప్రైస్ కూడా మనం ఇస్తాము. మీరు ఒక్కసారి మన షాప్కి విజిట్ చేయండి, చూడండి మన క్వాలిటీ, మన ఎక్స్పీరియన్స్. ఇంకా మన దగ్గర అన్ని బ్రాండ్స్ టైప్ వెహికల్స్ ఏదైనా కానీ మన దగ్గర అన్ని ప్రిపేర్ అవుతాయి. మన దగ్గర ప్రొఫెషనల్ టెక్నీషియన్స్ కార్డ్ ఉన్నారు, వాళ్ళ 10 year ఎక్స్పీరియన్స్ కూడా ఉన్నది వాళ్ళ. థ్యాంక్ యూ వెరీ మచ్.